เนาะ สวัสดีท่านผู้ชม มื้อนี้พาแม่ชีเพิ่นมาเที่ยวเด้อมื้อนี้ มาจากผู้ใดคะ บ้านนาอ่าง ตำบลนาตาล หรือว่าเป็นวัดครูเบียน ว่าง่ายๆ เพิ่นอยากมาเที่ยววัดถ้ำผาเผิ้งได้นี่ นี่คือวัดถ้ำผาเผิ้งได้ เพราะว่าเพิ่นก็เห็นเผิ้งนะผม เผิ้งอยู่บริเวณวัดผาเผิ้ง บ้านเมืองคำ ตำบลตาล หรือวัดผาเผิ้งนี่แหละนี่ แล้วก็หม่องนี้เป็นถ้ำพระสวยงามเลยนี่ นี่พระ แล้วก็มีรูปเกจิอาจารย์นั่นนี่ รูปเกจิอาจารย์ที่ล่วงลับไปแล้วเนาะ นี่ แล้วทางนี้ก็มีถ้ำสวยงามเด้ นี่แหละคือถ้ำพระบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้ เหลียวไปทางพี้ก็สิเห็นต้นไม้สวยงามได้พี่ นี่ ต้นไม้สวยงามเด้ ด้านหน้าของวัดได้นี่ แล้วก็ลิงก็หลายได้หม่องนี้ นกก็หลายได้ นี่ นี่แหละคือวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อันนี้ผู้ข้าพาท่านผู้ชมมื้อนี้ พามาแม่ชีเพิ่นมาเที่ยว แต่เพิ่นอยากมาเที่ยว อยากมาเบิ่งวัดถ้ำผาเผิ้งว่ามันสวยงามส่ำใดเนาะ นี่ ก็เลยพาแม่ชีเพิ่นมาเที่ยว ทางตรงนู้นไปไหนอะคะ ทางโน้นก็มีถ้ำเยอะเลย เดี๋ยวจะพาไปชม เป็นทางเดินไปเรื่อยๆ ครับ ใช่ไหม แล้วก็จะมีถ้ำสวยงาม อ๋อ มีเยอะถ้ำ ไป มีถ้ำเยอะ เดี๋ยวขากลับเราค่อยแวะมาทางนี้ ยังไง ตอนนี้เราเดินไปข้างหน้า ก็ไป ก่อน หรือจะไปทางไหน อันแม่ชีจะไปทักทายอาจารย์ก่อนไหม ก่อนที่จะไป ได้ค่ะ ได้ ก็อนุญาตเพิ่นก่อน ไป เดี๋ยวผมจะไปทีหลังเด้อ เอ้า ให้ไปผู้เดียวบ่คือเด้ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวจะไป โอเค โอเค นั่นแหละก็ขอยุติไว้พอส่ำนี้ กราบคำว่าสวัสดีครับ